હેલો દોસ્તો, આજે આપણે ગુરુ પૂર્ણિમા નિમિત્તે આ જે કાગવડ પાસે આપણે કાગવડ ડંકી નામે મુખ્ય આવેલું ભગવાન છે કોણ? તે જગ્યાએ જે અત્યારના એમ કે કેશવાનંદ બાપુના શિષ્ય રત્ન છે તે સીતારામ બાપુએ એમના ગુરુની ચરણ પાદુકાનું સારી રીતે પૂજન કર્યું અને આ રીતે આપણે એમ કે ચરણ પાદુકાની પણ સરસ ગુરુ પૂર્ણિમાના દિવસે પૂજા થઈ છે. તો ચાલો આપણે એનો લાભ લઈએ અને રૂબરૂ જોઈએ. મિત્રો, અહીંયા સિદ્ધેશ્વર મહાદેવ, મહાકાળ ભૈરવા, ભૈરવ દાદા અને બીજા કામાખ્યા માતાજી, એના બધાના સ્થાનો અહીંયા આવેલા છે, મંદિરો આવેલા છે. મા ખોડિયાર માનું મંદિર પણ છે અંદર. તો પ્રિમાઇસીસની અંદર આપણે પ્રવેશ કરીએ તો એ પહેલાં આપણે અહીંયા જે ગેટ ઉપર પણ લખાણ જે કાંઈ છે એનો આપણે અમલ કરીશું અને એ વસ્તુને આપણે ધ્યાનમાં રાખીશું. મિત્રો, તો ચાલો આપણે હવે અંદર પ્રવેશ કરીએ અને તમારો? આ રીતે આપણે એમ કે એના સ્વયંસેવક ભાઈઓ પણ અંદર આવે છે, તો એ ગેટમાં અંદર આવે તો એને આપણે પણ એલાવ કરીએ છીએ. એમનું નામ પણ એમ કે પરેશભાઈ કે એવું નામ છે, તો એ પણ અંદર પ્રવેશ કરે છે. તો એ અહીંયા સેવાભાવી માણસ છે. તો આપણે હવે પૂજામાં ધ્યાન આપીએ. ભ્યો નમઃ, ભ્યો નમઃ, ભ્યો નમઃ, દેવતાભ્યો નમઃ, વાસ્તુદેવતાભ્યો નમઃ, હિરણ્યગર્ભાભ્યો નમઃ, નારાયણાભ્યામ નમઃ, ઈશ્વરાભ્યામ નમઃ, પિતૃભ્યો નમઃ, દેવેભ્યો નમઃ, સર્વેભ્યો બ્રાહ્મણેભ્યો નમઃ. હસ્તપર્યપર્યાહાં દીર્ઘમાયુ. ચંદ્રકેતુર્ગુણાધક્ષો બાલચંદ્રો ગજાનન દ્વાદશેતાની નામાની યઃ પઠે શૃણુયાદપि. માંગલ્યે શિવે સર્વાર્થસાધિકે નારાયણ મંગલાય તનોહરિ. વિદ્યાબલમ દેવબલમ તદેવ લક્ષ્મીપદે ત્રિયુગમ સ્મરામિ. ઓમ येषां विनिवृश्यामो हृदयस्थौ जनार्दन, तत्र श्रीविरजो भूतिर्ध्रुवा नितिर्मतिर्मम। સરસ્વતી રમ્યાદौ સર્વકાર્યાર્થસિદ્ધયે. ભગવતો મહાપુરુષस्य વિષ્ણુરાજ્ઞા બ્રાહ્મણજી પરાર્ધે શ્રી શ્વેતવારાહ કલ્પે વૈવતમરમંતરે અષ્ટાવિંશુ કલિયુગે કલિ પ્રથમ ચરણે ભારતખંડે જમ્બુદ્વીપે દંડકારણ્યે આર્યાવર્ણ બ્રહ્માદે કન્યાકુમારી ભાગે મલ્લવનાદો ઓમ પ્રભસ્વ રેવતાચરણ્ય સુસામાશ્રમે પ્રભાસ અંતર્ગત શ્રી રાધા દામોદર ક્ષેત્રે ગિરિનાયસ્થિતે છાયાયામ કાગવડ ડંકી, કાગવડ ડંકી ગ્રામ મધ્યે યથાશક્તિ અદ્યુધીને સદગુરુ પૂજને પ્રથમે ચ ગણપતિ પૂજનમ એવં ચ ભગવાન શ્રી નારાયણ પૂજનમ ચ એતદ કર્મ પ્રધાન શ્રી સદગુરુદેવતા પૂજનમ અહમ કરાયિષ્યે. ડાબા હાથમાં રાખવાનો, જમણો હાથ ઢાંકી દેવાનો. ડાબા હાથમાં રાખી જમણો હાથ ઢાંકી જમણા ગોઠણ ઉપર રાખવાનો. ઓમ અપસરપંતુ તે ભૂતા એ ભૂતા ભૂમિ સંસ્થિતા એ ભૂતા વિઘ્નકર્તા રસ્તે તુ શિવાર્ય. અગ્રાનંદ. સર્વેષામ વિરોધેન પૂજા કર્મ સમારભે. જમણા હાથમાં કરી નાખો. જમણા હાથમાં કરી ફરતી દિશા છાંટી દેવાની છે. ચતુર્દિશા વિકેયત. ડાબા પગની પેની ત્રણ વખત જમીન ઉપર પછાડવાની છે. તમારે નહીં, વચ્ચેની બે આંગળીથી બે આંખે, જમણા કાને જળબંધના કરી. ઓમ બ્રહ્મસ્વ. તદપશ્ચાત કર્મારંભે પ્રથમે ચ વરુણ ચિંતયેત. ઓમ તત્વાદામિ બ્રહ્મણા વંદમાન સદા સાથયોર્માનો વર્ણેભ્યો સમાનાયુઃ પ્રમુખ્યમ સર્વસવર્ણં સાંગમ સપર્યમ સાયુધં સશક્તિકમ ચ આવાહિષ્યે આવાહય પદરચંદ્ર. ઓમ ભર્વસ્વપામ દેવૃણાય નમઃ. ઓમ મનોધુતિ જોકુદામાદ્યમ તન્નો ત્રૈષ્ટમ જગ્યુ સમિદાત વિશ્વે દેવા સદયંતામો પ્રતિષ્ઠા ભર્વસ્વ વર્ણ સાંગ સવર્ણ સુપ્રજા વરદા ભવત. ઓમ ભર્વસ્વ આયાત કલશस्य મુખે વિષ્ણુકંઠે રુદ્ર સમાહિતા મૂલે તત્ર સ્થિતો બ્રહ્મા મધ્યે માતુ ગણા કુક્ષતુ સાગર સર્વે સપ્તદીપા વસુંધરા ઋગવેદો યજુર્વેદો સામવેદો અથર્ણ અંગે સર્વ અત્ર ગાયત્રી સાવિત્રી શાંતિ પુષ્ટિ કરે તથા આયાન ગુરુક્ષકાર અંગે શિવને શિવ ગોદાવરી નર્મદે સિંધુ કાવેરી જલેસ્મિન સન્નિધિમ કુરુ બ્રહ્માંડો ધરતી કરે પુષ્પાન તેરવે તેન સત્યેન મે દેવ તીર્થમ દેહિ દિવાકર. ચતુર્વેદમ સંપૂજયેત. ડાબો હાથમાં રાખો, જમણા હાથે પેલા અહીં ચાંદલો, પછી અહીંયા, પછી અહીંયા, પછી અહીંયા. પૂર્વે ઋગ્વેદાય નમઃ, દક્ષિણે યજુર્વેદાય નમઃ, પશ્ચિમે સામવેદાય નમઃ, ઉત્તરે અથર્વેદાય નમઃ, મધ્યે અપાંબરે વૃણાનુવર્ણમ સંપૂજયામિ. ઓમ બ્રહ્મ કોમ મુદ્રા શ્રવણ સુપ્રતરાવાયામી ધ્યાન કૌચન અંગુષ્ઠ્ય ઓમ બ્રહ્મત્સ મુદ્રા આચ્છાદ્ય. જમણો હાથ રાખો, એના પર ડાબો હાથ રાખવાનો. 8 વખત ઓમ બમ વરુણાય નમઃ બોલવાનું છે. ઓમ બમ વરુણાય નમઃ, બમ બમ વરુણાય નમઃ, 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 બમ વરુણાય નમઃ. ઇતિ જલમ ઉદકમ ઉદકાદ. ડોલમાં પધરાવી ડોલ છે ને? ઓમ અપવિત્રઃ પવિત્રો વા સર્વાવસ્થાંગતોऽપि વા યः સ્મરેત પુંડરીકાક્ષં સબાહ્યાભ્યંતરः શુચિ ઇતિ પવિત્રીકરણમ. ધ્યાન ધરવાનું છે. ઓમ ગણાનંત્વા ગણપતિગું ભવામહે પ્રિયાનંત્વા પ્રિયપતિગું ભવામહે નિધિનાંત્વા નિધિપતિગું ભવામહે વસો મમ આહમ જાનિ કરુતમાત્મજાતિ કર્વત્વમ. ઓમ ગમ ગણપતये નમો નમઃ. ધ્યાય ધ્યાનમ સમર્પયામિ. નમસ્કારાન નમસ્કરો. આપો વીસમાં. ઓમ શાંતાકારં ભુજગશયनं પદ્મનાભं સુરેશं વિશ્વાધારં ગગનસદૃશं શુભાંગં લક્ષ્મીકાન્तं કમલનયनं યોગિવિરજાનગમ્યं વંદે વિષ્ણું ભગવરં સર્વલોકૈકનાથં. ઓમ સર્વસ્વ પાપહર્તા મોક્ષદા મહાવિષ્ણવે નમઃ. ધ્યાયતિ ધ્યાनं સમર્પયામિ. નમસ્કારાन् નમસ્કરોમિ. ઓમ સર્વસ્વ અથ ભૈરવ દેવતાનાં ચિંતયેतं તીક્ષ્ણદંષ્ટ મહાકાય કલ્પાન્તે દહનોપમા આય નમસ્તુભ્યં અનુગ્રામ દતોમર્હસि. ઓમ બમ બટુક ભૈરવાય નમઃ, કાલ ભૈરવાય નમઃ, આનંદ ભૈરવાય નમઃ. પ્રાર્થના પૂર્વક અનંત કોટિ નમસ્કારાन् નમસ્કરો ગંધાક્ષતૈः સંપૂજયામિ. નમસ્કારાन् નમસ્કરોમિ. તદપશ્ચાત હનુમંત દેવતાનાં પૂજયેત. ઓમ મનોજવં મારુતુલ્યવેગં जितेन्द्रियं बुद्धिमतां વરિષ્ઠं વાતાતધન્યા વાનરસિમુખ્યં શ્રીરામદૂतं શરણં પ્રપદ્યે. ઓમ હનુ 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 હનુમંતાય નમઃ. ભયભંજનાય ભીડભંજનાય સંકટમોચનાય કષ્ટભંજનાય વાયુનંદનાય નમઃ. એક તંત્રને પૂજને ધ્યાયતિ ધ્યાનમ સમર્પયામિ. ચાલો, પગે લાગી લો હનુમાનજી મહારાજ. વિડીયો પસંદ પડે તો લાઈક, શેર, સબસ્ક્રાઇબ હવે પાછા કરજો ફૂલને ચોખા હાથમાં અને રાખો. પૂરેપૂરો વિડીયો જોજો. ભગવતીનું ત્રણ ધ્યાન ભાગમાં ધરવાનું વહેંચેલો છે. છે. મોટો કામાખ્યા વિડીયો હોવાથી દેવી. મિત્રો ઓમ. ફરજિયાત ભાગ પહેલો, બીજો અને ત્રીજો મૂકવા પડે એમ છે. આજે પહેલો ભાગ મૂકું છું, ત્યાર પછી બીજો ભાગ પેલા આપણે આવશે અને ત્યાર પછી ત્રીજો ભાગ તમને અહીંયા ધરવાનું પૂરેપૂરી છે પેલા કે બતાવવામાં આવશે. તમારો ક્રમ હોય કે જય ક્રમ શ્રી નથી ને કૃષ્ણ, કઈ? જય મહાદેવ. આનું પેલું એવું કઈ નથી ને? બસ રેડી. કામાખ્યા માતાજીનું ધ્યાન ધરવાનું છે. ઓમ યા શ્રી સ્વયં સુકૃતિનાં ભવનેશ્વલક્ષ્મી પાપાત્મનાં કૃતધિયાં હૃદયે સબુદ્ધિ શ્રદ્ધા સદાં કુલજન પ્રભવસ્ય લજ્જા તાં ત્વાં નતાસ્મ પરિપાલય દેવી વિશ્વમ. ઓમ મહાકાળી મહાલક્ષ્મી મહાભૂતિ કામાખ્યા દેવ્યે નમઃ. ધ્યાયતિ ધ્યાનમ સમર્પયામિ. નમસ્કારાન નમસ્કરોમિ. ડીશમાં પધરાવી દેજો. ઓમ પ્રભસ્વ. તદપશ્ચાત રણાદેવીનું ધ્યાન ધરવાનું છે. શ્રી જયંતી મંગલા કાલી ભદ્રકાલી કપાલિની. दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। भगवती सवितृनारायण नमस्कारान् नमस्करोमि। एकदन्त्रे पूजने अष्टगन्धैः सम्पूजयामि। छायादिव्येन वर्णादिव्येन ध्याय ध्यानं समर्पयामि। આમાં પધારી। दुर्गे स्मृता हरसि भीतिमशेषदन्तो स्वस्थे श्रुतां मतिमतीव शुभान् ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। ॐ भूर्भुवः मकरवाहिनी भगवती खोडियार देव्यै नमः। ध्यायति ध्यानं समर्पयामि। નમસ્કારાन् નમસ્કરોમિ। ચાલો, કોઈ બાકી? માતાજી ત્રણેય આવી ગયા। ભૈરવ દાદા પેલા આવી ગયા। माया कुण्डलिनी क्रिया मधुमती काली कला मालिनी मातङ्गी विजया जया भगवती देवी शिवा शाम्भवी शक्तिः शङ्करवल्लभा त्रिनयनी वाग्वाहिनी भैरवी ह्रींकारी त्रिपुरा परा परमहि माता कुमारीश्वरी। भगवती मान्यपूर्ण देवताभ्यो नमः। ध्याय ध्यानं समर्पयामि। નમસ્કારાन् નમસ્કારોમિ। ચાલો, કોઈ બાકી? ભાઈ આવી ગયા ને બધા? ધ્યાનથી મહાદેવનું, આ મહાદેવનું કઈ નામ છે કે? સિદ્ધેશ્વર મહાદેવ. સિદ્ધેશ્વર. સિદ્ધેશ્વર. હા, ચાલો. મંગલેશ્વર મહાદેવ. હાલે, હાથમાં રાખો. એ ઉપર રહી, કાંઈ કાંઈ કાંઈ. ચાલો, હાલ્યો, તમારા હાથમાં રાખો. હરિ ઓમ. વંદે દેવ ઉમાપતિં સુરગુરં વંદે જગત્કારણં વંદે પન્નગભૂષણં મૃગધરં વંદે પશૂનાં પતિં વંદે સૂર્યશશાङ्કવનિનયनं વંદે મુકુંદપ્રિયં વંદે ભક્તજનાत् સ્વયં ચ વરદં વંદે શિવાં શંકરં। શરણં તરણેન્દુશેખર શરણં મે શ્રીગિરિરાજકન્યકા શરણં પુનરેવ તાવુભો શરણં નાન્યદુપેમિ દેવતમં। ઓમ સિદ્ધેશ્વર મહાદેવાય, મંગલેશ્વર મહાદેવાય નમઃ। સાંબ સદાશિવ નીલકંઠ મૃત્યુંજય ભવાની શંકર મહારુદ્રાય શિવ પંચાયત નમઃ। ધ્યાયતિ ધ્યાનમ સમર્પયામિ। હવે છે ને, આ વાટકી છે ને, એની અંદર ચાર વખત જળ પધરાવવાનું છે। ઓમ ભૂર્ભુવઃ સ્વઃ આવાહ્ય સ્થાપિત દેવતાભ્યો પાદ્ય જલમ સમર્પયામિ। હસ્ત્યોર્ઘ્યમ સમર્પયામિ। મુખકમલાસન સમર્પયામિ। સર્વાંગે સ્નાન્ય જલમ સમર્પયામિ। પ્રાર્થના પૂર્વક અનંત કોટી નમસ્કાર નમસ્કારોમિ। હવે આપણે જે ખાલી પાદુકા પૂજન જ આવશે ને, એ જ આવશે ને બધું? હા. હવે છે ને, ઊભા થઈ અને બધી જગ્યાએ ફૂલ છે ને, એક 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 રાખી દે। પછી મહાદેવ આગળ મૂકી દે। અહીંથી આમ જવા દે તો અહીં ખાલી ચડાવી દે, પછી માં આપી દે, એટલે બધા અહીં ચડાવી દે। પહેલી વાર પૂજા કરી એટલે હા. આ સિદ્ધેશ્વર મહાદેવ દાદા, આ મંગલેશ્વર મહાદેવ દાદા, ઓલા સત્ય છે આપણે. અચ્છા, બરાબર. મહાદેવ. બરાબર. ક્યારના તમારો આટલી હદે ઓળખાણ જ નથી પડી. મને આગળ મને ખબર પડી, રાકેશભાઈ શબ્દ બોલે તો સાહેબ છું હું, તમે ક્યાં? હરિ ઓમ નમઃ શિવાય। ચાલો, હવે છે ને, પેલા વેલા આ જે પાદુકા છે ને, એના પર ચાર વખત જળ ચડાવવાનું છે। બંને ઉપર બે બે વખત ચડાવો તોય વાંધો નહીં, બે ચાર ચાર વખત ચડાવો તોય વાંધો નથી। હરિ ઓમ બ્રહ્મસ્વ ઓમ ચરણ કમલ્યો પાદ પ્રક્ષાલનમ। ચાર વખત ચડાવી ગયું, બસ। ચાલો, હરિ ઓમ। સહસ્રશીર્ષા પુરુષ સહસ્રાક્ષ સહસ્રપાત સભૂમિગમ સરત્પુષ્પાત્યતિશતસાંગુલમ અમૃવસ્વ સદગુરુ પરમાત્મને નમઃ। ધ્યાયતિ ધ્યાનમ સમર્પયામિ। ચડાવી ઉપર। તદ પશ્ચાત આવાહનમ। ओम पुरुष एवेदकुं सर्वं तदभूतं तथवाव्यं मौतामृतशेषानो तदन्नेनातिरोहति। ओम सद्गुरुदेवाय नमः। आवाहनं समर्पयामि।